지금 센티멘탈한 10대 소녀도 아니잖아요. 10대 소년들도 아니잖아요. 살 만큼 살았잖아요. 보고도 못 본 척하고 넘어갈 수 없나요? 여바라는 얘기도 아니고 포기하라는 얘기도 아니고 이선의 만사를 가지라는 이야기가, 내 안에 있는 그 아픔의 계곡, 상처의 계곡은 치료해 줄 사람 없어요. 아직도 우뚝 솟아있는 교만의 높은 산들, 자랑과 위세의 낮은 산들, 언덕들, 그 산에 막혀, 언덕에 막혀 그 깊은 계곡에 걸려서 스님은 들어올 수가 없다고 말씀하셨어요.